ស្ដាប់តែភ្លេងត្រេនធរៈមិនចាប់ ខ្លាចញាតិញោមគេស្អប់ គេថាបូក្រមុំបាយ មេអូបងប្អូនអាយអើយ រលាគ្នា មោរមោជា អើយក្លឹកចត់ណាបងគ្នា មហាក្រញងស្រែកហៅភ្លឹងភ្លា បោវើ ភ្លឹងភ្លា ចូលមកនៅអុយពេញអង អូគងណាមណាយ អាយអើយ រលាគ្នា មោរមាមោជា អងភ្ញៀវកក្រឹកកគ្រី មេអូស្រីអារួកត្រឹមមោលេ រួកក្រញងមោលេ អេបងនេះរាប់ស្រុក ពុករៀនទៅអើយ អើយខំ រៀនធរ អើយខំរៀនធរ អ្វីសំឡងអតសិកា មេចង់ឲ្យកូន អូបានមកភាសា ដល់កូនមេ ទៅមក មេនងយូរប្រពន្ធអូយ បងនេះអើយបង ពុះរៀនសិននើកូនមេ ចាំតាកូនសើមោតនាតិចមេនងយូរប្រពន្ធអូយ អើយតាខំពុះខំរៀន ដាក់ជាពួរដាក់ស្បង់ កំតិនសម្លឹងស៊ីការនើកូនប្រុសមេ អូពុកអាមណាយ តាយអើយ រលាគ្នា មោរមោជា អងភ្ញៀវកក្រឹកកគ្រី មេអូស្រីអា រួកត្រឹមមោលេ រវិទ្យាសៅមោលេ អេបងនេះរាប់ស្រុក ពុករៀនទៅអើយ កាន់សិល អើយត្រង់ ដាក់ជាពួរដាក់ស្បង់ អ្វីសិនលងអាតស៊ីកា មេចង់ឲ្យកូន ពុះបានមកភាសា ដល់កូនមេ សើមោ មេនងយូរប្រពន្ធអូយ បាទ បទរាលភ្លេងចង់អោយកូនពុះ បាទ តន្ត្រីក៏ស្រួលណយចង្វាក់ល្មមល្មមណោះបាទ អរគុណណោះបាទ ទៅខាងមេเจ้าภาพ អូเจ้าภาพទៀតម្ដងបាទ ហើយช่วงนี้ក៏នឹងបានស្រួលណោះបាទ រណាមានសុពតក៏រឹតសុពតជាជានើមេនើ បាទ ស្រួលតែមួយชั่วโมងណោះបាទ ក៏នឹងបានរួមហេបងនាគ ទៅអីវត្តបាទ ឲ្យអាចារ្យដៃត្រួតតាំងសាយមកភ្លេតសិន យប់មិញក៏ម៉ែអើយ មិនបានพักผ่อนណាស់បន្តិចទេបាទ ทีมงานកាតូលិកលីគេនៅតំបន់ស្វាយចេក ឮប៉ាប់ក៏ម៉ូតអ៊ីនេះតលើយបាទ មើលតាមុខមាត់ម្នាក់ម្នាក់ចដេចពុងក្រកពីដេកថ្មីថ្មី អាចឈើ ឈើ ឈើ នគរមកដល់ពើប៉ាងចាំពើដល់ ស្នេហ៍ក៏នឹងបានขยับจังหวะเนอะ បាទស្នេហ៍ ពិសេសសុទ្ធៗ អោយមេគ្រូរាល់គ្នាเลยបាទ។ ขอบคุณพี่สาวสุดสวยครับ ให้มา 20 บาท ให้ได้กลับไปคืน 20 ล้าน ช่วงนี้มอบหน้าที่ครับ